না করি। এরে হুনো, বালা করি বুঝাইও, বুঝছো নি? ভয়ও দেখাইও। মনাইমা ইখান তো জানো নি, আরবি বংশর মানুষ। যদি বদদুয়া দিলে নি, তাইলে জ্বলিয়া মরি যিবো। না, ইখান ঠিক আছে। বুঝছো? বুঝলাম না। বাঘর বাচ্চা অইয়া হিয়ালরও দাম পাইলাম না। আরে মুজাহিদ নি? হ্যাঁ? এই, ইলা চাইয়া কিতা দেখলি? আর তোর চোখ তো লাল কেনে রে? আব্বা, চোখ ইচ্ছা করি লাল করছি বা। মানষে দেখিয়া ডরাইতো। দেখলাই নি আমার ফুয়ায় কিতা কইলো? এই, ইতা কিতা তুই আমারে কইরে নি? না রে বা মন্তাজ ভাই, তুমার ফুয়ায় নানি তেলা ধাক্কায় আমারে করিতা, আমি সবতাউ বুঝরাম। না, না, তুমারে কইতো কেনে মনাই মিয়া, আসলে তুমি ভুল বুঝরায়। তাইন শুদ্ধ বুঝরা, কিন্তু তুমি আব্বায় ভুল বুঝরায় বা। দেখছো নি মন্তাজ ভাই, এরে হুনো, আমি কিন্তু নানি আরবর নানি খেজুর গাছর কসম লইয়া কইলাম, আমি কিন্তু জ্বালাইলিমু বদদুয়া দিয়া। ও বা, কিলা জ্বালাইতায়? ইট পাটার আগুন দি, না ফায়ার সার্ভিস দি? বদদুয়ার আগুন দি জ্বালাইমু, হে বেটা। তুই জানোস নি আমি কে, হ্যাঁ? কুন মাটিত আমার জন্ম? বা হুনছি, আফ্রিকার মাটিত তুমার জন্ম। আমি অখানও হুনছি, তুমি চুরির ধরা খাইয়া নানি আমরার দেশো আইছো। তুমি ভুল হুনছো বেটা। মক্কার সীমানার শেষ, মদিনার সীমানার শুরু, ও ঠিক মাঝামাঝি নানি। মক্কা মদিনার জিরো পয়েন্ট অইছে গিয়া আমার জন্ম। ও বা, ও জিতা মিছা মাতটা মাতলায় কিলা কও চাই? একদিন অইছে বেটা জিতা মিছা মাতুন, এখন না নানি আরবিতে নানি আমার জন্ম নিবন্ধনের কার্ড নানি লেখা আছে। বাদশা শেখ ফাহাদ সাবে লেখছইন, গুড অক্ষরে আমার বাড়িত আছে। ইয়াল্লা, মনাই বেশি অই যার, বেশি অই যার, ইতা দিও না, তে ইতা গফে মাটি উঠি লামি যার। এরে হুনো মন্তাজ আলী ভাই, ইতা গফ না, ইতা লিগ্যালিটি মাত, বুঝছো নি? আচ্ছা যাও, যাই হোক, বাদ দিলাইলাম, আর উফরে দি উঠলাম না, নিয়ত তো আছে না নি, উফরে দি উঠি, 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 বুঝছো নি? আরবিতে একটা ডাট বদদুয়া দিতাম, ই বদদুয়ার লগে তুমিও ফুয়ার লগে জ্বলি ফুলি ছারখার অই গেলায় নে। জানে খোর রব, গ্যাস লাইট বাক করি নানি আগুন ধরাইতো। এ, চুপ, চুপ কইয়া দিলাম। তান লগে তুমার কিয়র দুশমনি মি? হকলতা তো আগুর জানো কেনে, কফাত। তে তাইন অত বান্ডিল মারেন কেনে? বান্দা করবে। দেরি মাতিস না। আগে অখানর উত্তর দে, তান লগে তোর কিয়র দুশমনি? আব্বা, দুশমনি নায় বা, আমি তার লগে দুস্তি করতাম চাই। দূর বিয়াদবর ফুয়া, তুই কিতা তান সমবয়সী নি? তান লগে তুই দুস্তি করতে? ও আব্বা, সমবয়সী না অইলেও দুস্তি করার অন্য পদ্ধতি আছে বা। অন্য পদ্ধতি? অন্য পদ্ধতি কিতা বেটা মুজাহিদ? তুমিও রে বা মন্তাজ আলী ভাই নানি, ফাল্লা বুঝো না, বুঝতে অইলে দেরিতে বুঝো রে হুনো। তুমার ফুয়া অন্য পদ্ধতি কুন কথা কর বুঝছো নি? আমার ফুড়িরে বিয়া করতো। হ্যাঁ? একেবারে সঠিক কথা কইছো রে চাচা। ও আব্বা, তুমি বেটার লগে মাতিও, আমি গেলাম গি। আচ্ছা, আচ্ছা, যাও। হুনছো, হুনছো মন্তাজ আলী ভাই, তুমার বেজন্মার মাত। এই মনাই, অত বড় বড় মাত মাতিস না। আমারে বিষয়টা যেহেতু আমার উপরে দিছো, তা আমি কুন শাসন করি? অখান তো আমারে নানি বুঝতে দে, কিতা কইয়া গেলে? গেলে গে, গেলে, এই, বারা। আমারে তো চিনছে না, আমি আবু লুলু আল মজলুম মনাই, আরব দেশর মানুষ। আরবিতে যেমনে দুইটা বদদুয়া ছাড়মু রে মরি যিবায়। মরি যিবায়, কার ফুড়ির মুখে চোখ পড়লে। খরাফর ফুয়াই। বাড়ি থাকি বাড়ি কিতা, বাড়ি শান্তি পাই না। মন্তাজ চাচার ফুয়া, বঙ্গ মুজাহিদ মনে কয় না কিতা করতাম। খালি ডিস্টার্ব করে আমার। কথা দিও না, উবা অইতে, তুমার লগে দরকার আছে। কিতা বা, আফজল ভাই, বুঝলাম না, কিতা সমস্যা? না, সমস্যা তেমন কুন্তা নাই। তুমারে নানি আমার আর আমার বন্ধুর খুব পছন্দ অইছে। পাইছইন দুই পাগলর লাগাল, বুঝছি, সিস্টেমে বাগতে অইবো। এ রে, সাদিয়া বানু, কিতা চিন্তা করো? আমরা দুই বন্ধুরে তুমার পছন্দ অইছে নি? পছন্দ অইছে, পছন্দ অইতো না কেনে? কিন্তু একটা সমস্যা আছে। সমস্যা কিতা কও? মুজাহিদ। হ্যাঁ? মুজাহিদ? মুজাহিদ কিতা সমস্যা কও চাই? মুজাহিদে আমারে বালা পায়। কুন দিন জানি আমারে জোর করি ধরিয়া বিয়া করিলিবো। আর তুমি তাইন দুইজন যুদি আমারে পাইতে অয়, তাইলে মুজাহিদরে রাস্তার থাকি হরানি লাগবো, বুঝছো নি? বুঝিলাইছি, তারে দুনিয়া থাকি উঠানি লাগবো, না নি? বন্ধু ভাই, তুই হ্যাঁ? পিস্তল আছে নি? নাই। ও, আছে, আছে, আছে। আছে, আছে, পিস্তল আছে আমার লগে। আয়, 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 আছে, আছে। এরে, বুঝিলাইছি, মিছা মাতিও না। হুনো, পিস্তল লাগতো নায়। অগুরে যেবলা রাস্তাঘাটে পাইবা না নি, দুম বাড়ি ফালাইবা, যেতা আতর কান্দাত পাইবা, বুঝছো নি? তে দেখবা হে ঠিক অইযিবো। ইতা আর কওয়া লাগে নি? আমরা অইলাম গি গুন্ডা মানুষ। মনো করো তারে ফিটানি শেষ। গুন্ডামি করে তো আমরার কাম। সবতাউ তো বুঝলাম, আগে ফিটাইয়া দেখাও। হ্যাঁ, কইলাম কিতা? মনো করো ফিটানি শেষ, আমরারে রেজাল্ট দিয়া যাও। ও মাই, মনো করো ফিটানি শেষ, ইটা আবার কইলে অইবো কিলা? রেজাল্ট কিতা দিতাম আবার তুমাতানরে? না, রেজাল্ট অইলো গি, আমরা দুই বন্ধুরে তুমি বালা পাও কিনা, ও কথা কইতা। অখান একটা ফাইনাল দেই যাও। আহা, বালা পাইগু তিগু তো কইছি। আগে ও মানুষটারে তো সরাইতে অইবা, না সরাইলে তোমার তাইলে আমি পাইমু কিলা? ইয়া, তে তো এক নিমিষে কাম করিলাইমু। কইলাম নু শেষ পিটানি। ওই। খালি কইলে অইতো না, মুখ দি মাতলে অইতো না, আগে কাজে কর্মে করিয়া দেখাও। তুমি চোখ মুজিয়া মনে করলে আমরা কাম শেষ করিলাইছি। আচ্ছা, শেষ করো, শেষ করি আনলে তোমারে আমি নিরাশ করতাম না, বুঝছো? তে যাইগি, হ্যাঁ? উবাইতে যাইবা? আর উবাইতাম না, আজকের লাগি কথাবার্তা ফাইনাল, তে যাইগি। ও সোনারে, যাইগি কইলে তো যেতে দেওয়া হবে না। আমরারে I love you কইয়া যাও। Yes, it's madly. Madly, madly. এরে, আজকে আমি পারতাম না, আজকে আমি এমনে হেরান অই গেছি। এক কাজ করো, আজকে নানি তোমরা দুইজনে একজন আরেকজনরে কইলাও I love you, আমি আর একদিন কইমুনে সময় করিয়া, হ্যাঁ? কথা তো ঠিক কইছো, খারাপ নায়। আমি কই, I love you, darling. I love you too. I love you, darling, 3 mass. I love you so much. I love you, darling, 9 mass. ধুর, 9 mass. I love you, darling, 12 mass. I love you, darling, 12 mass two 1 মাস। এই, না করছ কেনে? তুমি ওই যে, আগে ওই যে না, ডের কোয়া। ওই যে, ওই যে, আবার কও, আবার কও, আরে, ওই যে, আবার কও। I love you 2 বছর। I love you 10 বছর। I love you হারা জীবন। I love you হারা জীবনের উপরে আর কোনো জীবন I love you পুরা জীবন। হ্যাঁ? সাদিয়া। সাদিয়া। আচ্ছা, যাও, যাও, সাদিয়া, যাও, যাও। যাওগি। এখন মুজাহিদরে কিতা করতায়? কি অইলে তুমি মুজাহিদরে তো দুনিয়া থাকি শেষ করি দিবা, আগে কাম করি। ও, কাম করি পরে তাইরে পাইমু। I love you everything. I love you nothing. এ মুজাহিদ, এই, এই, উবা থাক, দেখরায়, বাঁশ থাকি ছিগলা বড় অই গেলে, অলাউ বাপর সামনে খাড়ইয়া কিলা ফেটফেটি করে। এই, আমার বাড়িত হামাইস না, না করলাম। এই, দেখরায় নি? কিতা অইছে বাবা? ই পিছে দেখি ডাকাডাকি করো কেনে? ডাকি যে তোর হুতাইছে না নি? মনাইর ফুরির লগে বেত্তমিজি, বেত্তমিজি করত, আমারে খালি বিচার দে। এ রে, কিতা অইছে? তোমরা বাপ ফুয়া চিল্লাচিল্লি করো কেনে? তুমার ফুয়ারে জিকা করো। হে কি জাত নবাবর ঘরর স্বভাব অইছে আমার ঘরো। মনাইর ফুরির লগে কিলা খালি বেত্তমিজি করে নানি। ও মনাইয়ে খালি বিচার দেয়, অখানতা জিকা করো তুমার ফুয়ারে। কিতা রে মুজাহিদ, তোর উদ্দেশ্য কিতা? উদ্দেশ্য কিচ্ছু নায় গো আম্মা। ও মনাই চাচার ফুরি সাদিয়া অগু আছে নানি, অগুরে তুমাতানর বৌমা বানাইতাম। মাশাআল্লাহ, উদ্দেশ্য তো খারাপ নায়। ও হুনরায় নি আমার ঘরর মুখির মাত, দুর যা। অগুটাইন দিব নি তার ফুরি, তোর ফুয়ায় খালি কালা দুমা দে। তুমার কাছে সারা জীবন আমার ফুয়ার আর আমার দুষও রইলো। তে রইবো না নি? তুমরা কেনে ঠিক অইয়া চলো না? ব্যবহারে বংশর পরিচয়, বাবার পরিচয়ে সন্তানর পরিচয়। আমার সামন খানো তোর ফুয়ায় আরক বেটারে হুমকি টামকি দিয়া আইছে, বেবাটর ঘরর বেবাট। অতা মাতি আর অতা কথায় দিলাইবো নি তার ফুরি তুমাতাইন আঙ্গা উঙ্গা কও, ফাঁসত কুনানোর? তুমি বিয়ার মাত দেও, এমনেও দিবো তার ফুরি আমার ফুয়ার টাইন বিয়া। কি জাত গে বেটি খাটাইয়া কর বিয়ার মাত দেও, দিলাইবো নি, দিলো নি। আমার বায় চাইয়া, আমার বংশর বায় চাইয়া কিবা নানি, একবার রাজি অইগেলো নি, অইলে তুমার ডাইসর বায় চাইয়া জীবনেও আর দিত না। বুঝলাম না, তুমি আমারে অত অবহেলা করো নে। ও আম্মা, ইতা কুন্তা নায় গো, তুরা দমলো, দেখবায় নে, ঘরো আমার হাতন মা আইবা, তখন বুঝবায়। কিতা কইলে? কিতা কইলে? কে আইতা? তুই ইখান কিলা বুঝলে ঘরো হাতন আইবা? বুঝতাম না কেনে বা, তুমার যে হাব ভাব নানি, আমারে বিয়া দিলা না, তুমি আস্তা দিন বেটিন্তর পিছে পিছে ঘুরাঘুরি করো, আমি হাছা কথা কইছি লাগি আমি বাদ নানি। দেখরায় নি বুড়ার হালত, ও বাটো গিয়া হামাইছো নি? ইয়াল্লা, আল্লার দোয়াই, হাকানি আফর লাখান ফট মেলিস না, বুঝছত নি? বিয়া হে করতো, আর কানো কা দের তোর আমার মাঝে বেঙ্গা লাগাইয়া, দূর মাইলে নৌরা, মাইলে নৌরার ঘরো মাইলে নৌরা, একবার তা বুঝিলে তো সময় যদি মরি যিতা, 3 দিন কান্দলাম অনে, 4 দিন জীবনেও কান্দলাম না অনে তোর লাগি, তিন মাইল লাগাইয়া দের গো বউ। হুনছো নি গো আম্মা, হুনছো নি বাবা মন্তাজ আলীর মাত? জুয়াব তুমি দিতায় না আমি দিলাইতাম, কও চাই। আবো তাকত আছে শরীলো, জুয়াব তুই দিতে কিতা, জুয়াবটা আমি দিমু বুড়ারে। ও দেখরায় নি, আমার মরিচ লাইট কইন্যার মাত হুনো বে, কমরর বেদনা খাড়া অইতে পারে না, কিতা তুই জুয়াব দিতে, কিতা বুঝাইতে চাইরে, আমারে কিতা মারার কুনু হুমকি হুমকি তুই দিরে নি, ফুয়া লইয়া বড়াই কররে না কিতা মাইলে নুরি? মারার হুমকি কিতা এখন? কিতা রে, এ রে, অত বেটাগিরি দে, দূর, যে ঘরো শান্তি নাই, ই ঘরো থাকতাম না। বেরাস লাইটো কিতা হরেক মালর গেছ থাকি মুঠির চাউল বেচিয়া লইলি যদি মাইলে নুরি। আচ্ছা বুড়া, যাইরাগি এখন বারো, আর আইতা না নি ঘরো? আইবো। আইলে দেখবায় নে, অখন আও জলদি আও। আচ্ছা, আয় রে বাবা, আয় ঘরো আয়। আয়, আয়। ফুয়া, বল্লমানি কর, বল্লমানি থাকতো না রে। আল্লার গজব পড়িয়া মরি যিবে, মরি যিবে, চিনছস না। আরবিতে তো বদদুয়া দিবে। এই মুরব্বি, উবা, উবা, উবা। ঝটপট তুমার পরিচয়টা দেও তো। আরে মতরে, তান পরিচয় দেওয়া লাগতো না, তাইন তো সাদিয়ার বাপ। ও হুনো চাইন বা, হুনো ইতার মাতর তালে বেটাইন। আমারে তো তুমরা দুইওটায় চিনো, আমিও তুমরারে একবার রাতে ভরে চিনি। এর বাদেও দেখা যায় তুমরা পরিচয় তুকাইরায়। আচ্ছা, ইতা বাদ দেও। তুমরা দুইওটায় তো এনে গুন্ডা দাবি করো। গুন্ডার তো পরিচয়পত্র আছে, তুমরার ইতা তো দেখি নাই। পরিচয়পত্র না থাকলে কিতা অইবো? পিস্তল আছে, পিস্তল। ওই, ওই, দুই নলা বন্দুকও আছে। ইয়ার্কি বান্দরর ফুয়াইন রে, ইতায় অইতো নায়। লাইসেন্স আছে নি গুন্ডামির? না বা, লাইসেন্স তো নাই। আচ্ছা, লাইসেন্স না থাকলে কুনু সমস্যা অইবো নি, কও চাই? কিওর সমস্যা অইতো? আর লাইসেন্স দি কিতা অইতো? গুন্ডামি করতে অইলে কিতা লাইসেন্স লাগে নি? মার্ডার করলেই তো। লাইসেন্স ছাড়া যুদি মার্ডার করিলাও না নি, তাইলে তুমার বাপ যে আছে না নি, পুলিশ অকল নিয়া জেল দিবো হালার ফুয়া, বুঝছো নি? এর মাঝে পিছ দুয়ার ওলান বাড়াই বাড়াই আইবো, বুঝছো নি? হাল তুলি ফালাই। পিছ দুয়ার, আন্ডার আস্তা পিছ দুয়ার ভাঙ্গা, তুমি কিতা করবা? হায় রে আল্লাহ, তোর বাড়ির পিছ দুয়ার নাই। ভাই, হরসাই। ও পিছ দুয়ারর কথা কইছি, বুঝছস নি? ও কম্বলউদ্দিন, ওলান বাইর মারবো পুলিশে, বুঝছস নি? খালি আতাইবে আর লাগাইবে মলম, বুঝছস? আচ্ছা রে বাবু, ইতা মাত বাদ দে। মার্ডার করতে অইলে লাইসেন্স লাগে, কিতা করতে? ওই, ওই, কিতা করতে? অখন তুমি এন্ডারে কইয়া দিও। এরে, হুনো তুমরা দুইওটায়। ইতা মার্ডার উডার তো ফানিত ভিজাইয়া। ইতা কুনু আমরা অইতো নায়। আমারে এক কাম করিয়া দিবায়। আমি তুমরা দুইওগুরে আনি পয়সা দিমু। লাইসেন্স নানি লাগে তুমরা, আমি লাইসেন্সও বার করি দিমু। যাও। ঠিক আছে। এখন কও তুমি, মার্ডার কয়টা করা লাগবো? ওই, ও কয়টা করা লাগবো? তিনটার নিচে রে, তুমি কইও না, আমরা তিনটার নিচে কুনু মার্ডারও করি না। হায় রে হায়, কিতা যে কইতাম আনাড়ির বাইচ্চাইন্তরে, এই বেটাইন। খালি মার্ডার, মার্ডার যে কইরা, ইতা কিতা মশা মাররা নি, থাবার লগে মরি যাইতো? বাপের না গুতে চুঙ্গা বড়ি মুতে। হুনো, ইতা কুনু কিচ্ছু নায়। মার্ডার কিতা তুমরার বংশর কুনুগিয়ে করছে নি? আমি কই, তুমরা হুনো, অউ কাম করিয়া দিবায় মোরে। বাবা, কও কাম কিতা? আর পেমেন্ট কত দিবায়? ও সোনার মাইগো, আগে পেমেন্টর মাত নি। আগে অখান হুনো, আমার কথা মতো চলবায় নি, যদি আমার কথা মতো কাম করো আর চলো, তাইলে তুমার লগে ডিল করমু। বাবা, হুনো, বাদে কাম, বুঝছো নি? পয়লা পেমেন্ট, আমরা পেমেন্ট কিলা কিতা দিবায় অখান কও আগে। ওই, ওই, গতবার তো আন্ডানো রোজ আছলো না নি 20 টেকা করিয়া। দূর, 20 টেকা না বে, কও 20 লাখ। দূর, অত টেকা দিয়া আন্ডা কিতা করতা? হায় রে হায়, ও বাবাইন রে, ফুত রে, তুমরা ইতা যেতা মাত মাতরায় না নি, বুঝছো নি? ইতা মাত না নি, আগ্নিয়ে সর না, ফানিয়ে হিজে না। হুনো আমি কিতা কই? 20 লাখ টেকা জীবনে গনছলে নি? আরো গনাত লাগিয়া আরো তিন বেড়া খাইয়া মরবে, বুঝছো? তুমরা দুইওগুরে তিন বেলা ভাত খাওয়াইমু, পেট ভরা। আর টেকা আছিল গতবার 20 টেকা, আমি দিমু 30 টেকা। 15 টেকা তুমি, 15 টেকা তুমি। অখন কাম করতে পারবায়? পারবো, পারবো, পারবো। পারবায়? অখন কাম কিতা অখান কও? তাইলে খান এক, হুনো আমি কিতা। ঘটনা অইছে কি? তে তো তুমার কথা আর তুমার ফুরির কথা একবারে ঠিক আছে বা। ওই রে ফুত রে, তে আর দেরি করিও না, কাম শুরু করো। তে এক কাম করো বা, টেকা 2 লাখ অ্যাডভান্স করো। আল্লাহ, আল্লাহ, খালি যাওগি লাখর হিসাব, ইতা গনতে পারবায় নি, আর মরবায় দেওগি মাইর করিয়া। বান্ন, হুনো। ধরো, তুমি নেও 5 টেকা, তুমি নেও 5 টেকা, বায়না করিলাম। তুমি তেন আমার গেছে আর পাইবা 20 টেকা, আর তিন বেলা পেট ভরা ভাত। ও, তে তো রইছে বন্ধু, তে আর চলো, অখন থাকি আমরা কাম শুরু করি। যাও, ওই, ওই। যাও, লেট করিও না, যেলান কইছি অলান। হত্যা আছে না। হুরু যেতা, ইতারে তুমি তেন গনাত ধরতায়, কারণ অইছে গিয়া ছোট বনে অনেক সময় বাঘ থাকে। দেখি, যদি না আমার কামটা অই যায়, তাইলে তো আর অই গেছে, আলহামদুলিল্লাহ। বিয়া করিয়া ঘরো আইন্না যদি ঘরো শান্তি মিলে না বউর গেছে, তে পৃথিবীর মাঝে কোটি টেকা রুজি করলেও ই শান্তি মিলতো না, যদি ঘরর বউয়ে শান্তি না দে। আমার সাদা দিলে কাদা লাগাই গেলি রে বন্ধুয়া, সাদা দিলে কাদা লাগাই গেলি। চাতুরি করিয়া আমারে বান্দিলে ফিরিতর ডুরে, চাতুরি করিয়া আমারে বান্দিলে ফিরিতর ডুরে, বিচ্ছেদ সাগরে ভাসাই দিলে রে বন্ধুয়া, সাদা দিলে কাদা লাগাই গেলি। আগে বুঝি নাই, তুই ফিরিতি শিখাইলে তাই, তুই নিচুরে কেমনে কইরা ভুলি। ও মন্তাজ ভাই, কিতা অইছে? অত দুঃখর গান গাইরায়। কিতা অইছে গো বইন? ফিরিত করিয়া বিয়া করলে যা ঘটে আর কি। ও অকুল সাগরো মন্তাজ আলী আত্রাইরা। বুড়া অইয়া অনানি শান্তি নাই, কারণ ওই যে ফিরিত করিয়া অঙ্গা করছিলাম, ও যন্ত্রণা, যন্ত্রণা। ইতা কিতা কও মন্তাজ ভাই? বুড়া বয়সো অত যন্ত্রণা। ইয়া আল্লাহ, কিতা কই গো বইন, সন্দেহ, সন্দেহে মারছে। ও মাইলে নেউরিয়া সন্দেহ। কে সন্দেহ করে? আমার বউয়ে, হউ যে জুয়ান থাকতে, তাই করতো আমারে সন্দেহ, আমি করতাম তাইরে সন্দেহ, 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 সন্দেহ লাগি লাগি নানি। হউ সন্দেহে বুড়া কালো, কারে বলা বুঝো, ফিরত কত জাতর যন্ত্রণা। গো, বুঝছি মন্তাজ ভাই, ইতা রাস্তাত বইয়া গান গাইয়া তো লাভ নাই। বাড়িত যাও, বাড়িত গিয়া তুমি আর ভাবিয়ে এখানো বইয়া আলাপ আলোচনা করলে ইতা ঠিক অইযিবো। ঠিক অইতো নায়, চক্রান্ত করছে হে আমার ঘরর গাইয়ারি ফুয়ায়। ও তার মার হে নানি এক অইয়া আমারে যেতা মনে চায় অতা কররা। জানর মাঝে শান্তি নাই, রোগে ওগে ফটফটি করের। কত বারা বারা থাকতাম, কও চাইন গো বইন। এক কাম করো মন্তাজ ভাই, ফুয়াগুরে বিয়া করাইলাও। বিয়া তো করাইতাম গো বইন, এই বিরন চাউলি ফুয়ার ব্যবহার বালা না, বুঝছো নি? বিয়াদবি করে, ইতা কুনু পরিবেশই পাইরাম না তার মাঝে। পরিবেশ পাইতায় কিতা? ফুয়ার লাগি বালা কইন্যা এগু তুকাও, তুকাইলে না পাইতায়। ও তো গো বইন, ও যে কয় নানি, খানা তনে মনে জানা, তনে মনে তুকাইরাম, তুমার লাখান সুন্দর এগু তানি পাই, বুঝছো নি? এ রে, তুমার অউ নি মতলব? ও না, আছেন ভাবি, ওগু রাত চললে, ওগু রাত চললে। আরে রে, বাবা, চাও, চাও, তুমারে তো বউত বালা মনো করছিলাম, নিজর জামাই খাইয়া অখন আমার জামাই লইয়া টানাটানি কররা না নি? ইতা কি জাত মাত মাতরায় ভাবি তুমি? দূর যা, দূর যা, ব্যবহার অইছে। তুমি আর মাতিও না, তুমারে দিমু বাড়িত নিয়া হারি। এই, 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 চুপ কর, খালি বাড়িত নিয়া হারলে, বাড়িত নিয়া হারলে, বাড়িত নিয়া কিতা করতে? বাড়ি কানাই না গনি। কথায় কথায় খালি অখান করা, রশি পাইছত বেল্লারি বান্ধিলা, তখন আর ইতা ডরাই না। এ নীতি। দেখরায় নি বুড়ার সাহস। এ রে গো, বুড়ায় অত সাহস পাইলো কিলা? ভাবি, ইতা কি জাত মাত মাতরায়? আমি কিতা কইতাম? তুমি কিতা কইতায়? আইয়া নু পাইলাম ফিরতর আলাপ করায় মিঠা মিঠা সুরে। ছি, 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 ও মন্তাজ ভাই, ভাবিয়ে ইতা কিতা মাতইন? ও দেখছো নি গো বইন স্বয়ং, ও লেমার ও দিফাউ, বুঝছো নি? এ কাজলি, ভদ্রলোকর লগে কিলা মাতা লাগে, আও কান্তাও এখন এই না। তোর মা বাপে আউতাই খাইছে না নি? হে? ভদ্রলোক? কি জাত ভদ্রলোক কি দেখাইরা দুইওজনে রাস্তাত বইয়া, যে সুন্দর লাগের গো সোনা। ভাবি, কিতা তাইয়া তুমি পাইলায়? আর আমরা ইনো কিতা বা কররাম? আর কিতা বাকি রইছে? খালি গলা গালে খান বাকি রইছে। নিজর চউখে আইয়া দেখলাম, আরো কিতা অন্য কেউ দেখা লাগবো নি? ছি, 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 ছি। অউ নি ভাইসাব, ভাবির ব্যবহার। এ রে, ছি, ছি, মারাস কিতা বেটি, যা ইখান থাকি, হর ভাই যা। এ বুড়া, তুমারে আর ছাড়ছি না। তুমি বাড়িত আও। কিতা ভাইতা? আড্ডি ধরি টানিস না, এমনু ও আড্ডি ডুলাই নিছত। আড্ডি, আমি যাইতাম না বাড়ি। যাইতায় না? আমি বাড়ি যাইতাম। অনে ইটিস ফিটিস রাস্তাত করতা বেটির লগে। ইয়াল্লা, ইয়াল্লা। তুমি বাড়িত আও আমার লগে। আও তুমি। ইয়াল্লা, ইয়াল্লা, আও, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আচ্ছা, আচ্ছা, খারাপ। দরকার আছে তোর লগে। মুজাহিদ ভাই, তুমারে না কতদিন না করছি, ইলাখান আমার রাস্তার মাঝে আটকাইতায় না, আটকাই আমার লগে রাস্তাত মাততায় না। আরে রাস্তা আটকাইয়ার না, তোরে ভালোবাসার অফার দিতাম। হ্যাঁ? ভালোবাসার অফার দিতাম। ভালোবাসার অফার? আচ্ছা, তুমার লগে কিতা আমার যায় নি? আর তুমারে না কতদিন কইছি যে তুমি আমার রাস্তাঘাটে ডিস্টার্ব করতায় না, তুমার ইতা খাইছলত কিতা জীবনও তুমি বদলাইতায় নায় নি? আচ্ছা, ইনো খাইছলতর দেখলায় কিতা? ভালোবাসা কে না করে? ছোট, বড়, ধনী, গরিব, সবেউ তো ভালোবাসা করে। তা আমি তুমারে ভালোবাসার অফার দিলাম, তো অপরাধটা কুনানো? মুজাহিদ ভাই, ভালোবাসার জাগাটা বদলাও, ভুল জাগাত ভালোবাসার প্রপোজ দিলাইছো, ইখানো প্রপোজ অইতো নায়। ও, বুঝছি। তাইলে এক কাম করো, আইও যাইগি ডিমলেন পার্কো, হনো গিয়া ভালোবাসার অফার দিমুনে। ভুল বুঝছো, আমি তুমারে পছন্দ করি না। সমস্যা কিতা? একটু কষ্ট করি পছন্দ করিলিবায়, পছছে। মাইগো, একটু কষ্ট করি পছন্দ করিলিবায়, গাছর কচুলার মুয়া না কিতা তুমারে পছন্দ করিলিতাম, হ্যাঁ? এরে, অত জেং দেখাও কেনে, একটু বুঝার চেষ্টা করো। কিতা বুঝতাম, কিতা বুঝতাম? আনা মাতিয়া সুন্দর মতো যাওগি ইন থাকি, আমারে ডিস্টার্ব আর করিও না, ভালা লাগের না। ও বেটি, পাওর জুতা খুলিয়া বুঝছো নি, লাত মার করা ফর ফুয়া রে লিওনর চাও দেখরায় নি। আমার ফুড়িরে কেনে ডিস্টার্ব করস রে? ও বা চাচা, ডিস্টার্ব করিয়ার না বা, আমি একটু ভালোবাসার অফার দিয়া। ও সোনার মাই ভালোবাসি, এরে সাথে তুমার কলিজা মুখে হারাই দিমু। করা ফর ফুয়া। ও বা, খরাফর ফুয়া বলতে তুমি কিতা বুঝাইতে চাইরায়? আমার বাপ খরাফ অইতা পারে, নইলে আমি নায়। আমি তান ফুয়া খুব ভালা মানুষ। বাপ, হুনরায় নি বা শুনা, হি এমন এখান তাইন ছাড়ছইন। আস্তা গাঁওয়ে সামলাইতে পারের না। তাইন খুব ভালা মানুষ। তুমি আস্তা মূলে ভালা মানুষ, বুঝছো নি রে? হরিজা চকুর সামনে থাকি, নাইলে আরবি স্টাইলে আনি ঠাস করি মারমু নাকর পেটিত লাত, বুঝছস নি? নাক আর পাইতে নায়। না, আমার ফুড়ি দি ফিটাইতাম, কুনটা? চাচা, অখনো কিন্তু আপনারে সম্মান দিয়ার, বুঝছইন নি? মুখ সামলাইয়া মাতুক্কা। এরে, মাততে মাততে বেশি মাতিলিরায়, তুমি কিতা আমার বাপরে মারতায় নি? মারলামও নে। দুই দিন বাদে তাইন আমার হবু শ্বশুর অইতা। এর লাগি মারলাম না। এ রে বিজাংড়ার ফুয়া, যেমনে মারমু খাল্লার গলার খাল্লা, বুঝছস নি? আমার জীবন যদি নানি শেষ অই যায়, আমার জান যদি নানি একবারে শাশির গেছে যায়গি, তার বাদে তুমি কাল্লা উলার গেছে আমার ফুড়ি বিয়া দিতাম না, বুঝছো নি? তোর বাপ মন্তাজ যে কাল্লা, তুই আরো কাল্লা। ইয়াল্লা, ইয়াল্লা, অত কাল্লা মানুষ আমার জীবনে দেখছি না। এদিন বেটা তোরে ওখানে রাস্তাত দেখলাম রে, আর তোর বাপরে, বুঝছস নি, আস্তা রাইত ঘুমাইতাম পারছি না, বুঝছস নি? অত কাল্লা আল্লায় বানাইছিলা, এর মাঝে আমার অত সুন্দর ফুড়ি চাষ দিলাম রে, ফেরত খানো। সাদিয়া, হুনছো নি তোমার বাপর মাত? আমি কিতা অলা কালা নি? আমার বাপে তো কমও কইছইন, তুমি আর চাইতে বেশি কালা। না, ই ঠিক আছে, কিন্তু আমার আম্মায় কিতা কইছইন জানো নি? আমি যদিও কালা অই, কিন্তু আমার বায় চাইতে খুব মায়া লাগে। এক কাম করো, মার কান্দাত যাইয়া বই থাকো, বুঝছো নি? চাইও ভুলেও রাস্তাঘাটে বারইবা। তুমি যদি রাস্তাঘাটে বারো না, তে হুরুতাইন তোমারে দেখলে ডরাইবো। আমি যা বুঝার বুঝিলিছি, যেমন বাপ অলা ফুড়ি, আমার দুঃখটা কেউ বুঝলো না। ও আমার দুঃখাল্লা রে, হুনলায় নি তার মাত, ও মা। এর কুনু লাইনেও নানি, তুমি নানি, ইতার কান্দা কাছাই ভিড়িও না, ইতা খুব বাদ মানুষ। বাবা, ইতা কিতা হকল কিতা কালা নি? ওই বেটি, ইয়াল্লা, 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 তার বাপ যে মন্তাজ আলী, ইগু তে কালা। আর মন্তাজ আলীর বাপ নানি তোমার ওই ইন্তাজ আলী, ইয়াল্লা, আল্লাহ, অত কালা আছইন রে, শুনা তা গাঁওর মানষে নানি। তার বাদে নাম রাখছইন ইন্তাজ আলী পাল্টাইয়া কালা মিয়া। অলান দুনিয়ার কালা আছইন না, আর ইতা নাকর সেন্টার ঠিক না, বুঝছো নি? এগুরে দেখলে ডর করতো গিয়া। মন্তাজ যে এগুর চউখেদি যাইতে ডর করে, চউখো তো খানা রাই। আব্বা, তে আমি এখন কিতা করতাম? বাড়িত যাইতায়। বাড়িত যাইতাম? হ্যাঁ? বাবা, আমি যাইতাম আছলাম আর এখানো। না, না, খবরদার গো মা, ইবাদি যাইও না, এখান কথা কই, বুঝছো নি? কাল্লা জাতর কান্দা কাছা যাইও না। তুই সুন্দর সুন্দর রে নানি। তে দেশাগুর লগে দুই গাল গপ কর। হাসানি আব্বা? কইলাম করি না, তুই। আই, যাই কি বাড়িত যাই, আটো, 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 আটো। ইতা কাল্লাইন্তর কান্দাত গেলে বুঝছো নি, বেটি মাই। কি অপমানটা না করলা আমারে মন্তাজ ভাইর বউয়ে? কে কথা কই তোমারে অপমান করতে? ও তোরে বাবা মন্তাজ ভাইর বউয়ে। কে গো মন্তাজ ভাইর বউয়ে নি? ওই রে বাবা, মন্তাজ ভাইর বউয়ে। বন্ধু মতই, খান আবগা। দেখো না, কুনটা করা যায় নি, এই, কিতা তোমরা দুইগা কানাকানি করো? না কইরাম গো চাচি, আপনে যদি আমরা দুইও বন্ধুরে সুযোগ দেইন না নি, তে আমরা পাইলিমু গুন্ডামির লাইসেন্স, আর তুমি পাইলিবায় বিচার। মানে? মানে তেমন কিচ্ছু নাই গো মাই। মুজাহিদরে তোমার ঘরো আইন্না তালা মারি রাখিলিমু। ইতা তোমরা কিতা কও বেটা? দুষ তো করছে তার মায়, মুজাহিদর ইনো দুষ কিতা? দুষ আছে গো চাচি, দেখার মাঝে তার কুনু দুষ নাই, কিন্তু অদেখার মাঝে দুষ আছে, ইটা তুমি বুঝতায় না। চুপ অও রে বাবা, চুপ অও তোমরা, ইতা কিতা মাতরায় তোমরা? তার অদেখার মাঝে দুষ, আমি তো তোমরার কথা আগামাথা কুন্তাও বুঝরাম না। বুঝতায় না কেনে গো? কন্টাক্টর কথা মাতরাম, কন্টাক্টর কথা। কন্টাক্ট ইতা বেটিরে কওয়া যাইতো না, ইতা বেটিয়ে বুঝে না, অন্য কুন্তা কও। আমরা তো কন্টাক্ট ছাড়া আর কুন্তা বুঝি না বে। দুরো। এইতা কিতা মাতো তোমরা? Contact, contact, contact কিতা আমারে বুঝাইয়া কও। আচ্ছা দেখো, কন্টাক্টর কথা বাদ দেও। তুমি এক কাম করো, বাড়িত যাও, আমরা মুজাহিদরে লইয়া আইরাম, দরজা খুলা রাখি। এই মুজাহিদরে তোমরা আমার বাড়িত আইনা কিতা করতায়? খবরদার কইলাম, তোমরা আমার বাড়িত কেউরে লইয়া যাইও না। আহারে গো চাচি, ই যাওয়ার মাঝে তোমার ফায়দা আছে, আর তোমার ফায়দা থাকি আমরার আরো বেশি ফায়দা আছে। খবরদার কইলাম, আমার ফায়দার চিন্তা তোমরার করা লাগতো নায়, আমার ফায়দা আমি বুঝিয়া নিমু, কেউরে লইয়া আমার বাড়িত যাইবায় না। বুঝলাইছি, কাম ইলা করা যাইতো নায়, কৌশলে কাম করা লাগবো রে বেতই। এক কাম করো বন্ধু, বেটিরে বিদায় দিলাও, আর আইও কৌশলো। ওই দেখো চাচি, তুমি কই যাইতায়, তোমার পথে যাওগি। অত সময় আমারে বেকার খাড়া করছো, পাগলর পাগল অকল কুনানোর। পাগল সময় অইলে বুঝবায় নে। এ বন্ধু, হ্যাঁ? এক কাম কর। মুজাহিদরে নানি ছলে বলে কলে কৌশলে নানি মনাইয়ে যে কথা কইছইন, অউ কাম করা লাগবো। সে তো কাম করি। ওই, এইটা বেটির কথা শুনলাম। আচ্ছা, কথা বুঝবো না। আইও। বুদ্ধি ঠিক আছে তোর, ওই বাবা। কারে কি বলিব আমি মরছি যে রাগ করলে, জুয়ান বেটি বিয়া করিয়া পড়ছি বড় বিপদে। দূর যা, তোরে কুন্তা কইরাম না, আল্লায় এর বিচার করবা। ইতা তো নাই, এক সময় আমারও আছিল। হউ তো নাই জোর দিয়া এখনো গাঁওত চলরাম। কুনুগিয়ে আমার উপরেদি মাততো পারে না, আর তুই আমারে কেজাত ফালাইয়া তনির লগে বান্ধিলিছ, দুঙ্গা মাইলি নুড়ি। দেখবায় রে কপাল তোর জাত অকল। আমার উপরে ই নির্যাতন, সেম্বরা নির্যাতন চালাইরায়, বুঝছো নি? দুই দুইবার কুড়াইতিম আমি। আব্বা, ই কিতা বা? কিছু আরাম পাইরায় নি? কিতা? কইয়ার কিছু আরাম পাইরায় নি বা? কিতা কইরে? ও ভাই, বানটা খুলিয়া দে। আমারই অনুমতি নাই রে বাবা, বান খুলিয়া দিতাম। পরে আমিও বান্দা খাইলিমু। আর তে না। ই রিকোয়েস্ট আমারে করিও না। ত্যাজ্য পুত্র, মনো রাখিও ত্যাজ্য পুত্র, কাজে কাজে কমলে লেখা ত্যাজ্য পুত্র করমু, আল্লায় যদি আমারে বাঁচাইয়া রাখো। আব্বা, আশা ইলা রে বাবা, বুঝছো নি? ইতা পারতায় নায়। ই ক্ষমতা তোমার নাই, বান্দা আছো না নি, বান্দাও থাকো। চুপ কর, গামরি ডেঙ্গার ফুয়া। এই, কারে বান্দা থইছে তোর মায়? আমি দুই দুইবার করি এতিম বে, অবলা। দুই দুইবার করি এতিম? আব্বা, আমি এখান জিনিস বুঝলাম না, দুইবার এতিম অইন কিলা? কও চাই। বাবারে, কলিজা হইয়াছে ছিদ্র, বলবার জায়গা নাই। দুঃখে দুঃখে জনম গেল, কার কাছে শুধাই। বাবারে, আপন মা বাপ হারাইয়া একবার এতিম অইছি, এর বাদে হারাইছি হাতন মা, আমার বাপর দুই নম্বর বউ। ই হিসাবে বাবা দুই দুইবার করি এতিম। হাছানি। কই গো, ও আম্মা? আম্মা! কিতা রে? ও বাড়ি আও গো। ও এতিমর তুরা খেজমত করো। খবরদার, হে মাইলে রে, ডাকিস না, এগু বেঙ্গুল। বেঙ্গুল থাকি আরো ডাক, যেবা কামড় মারবা হুলি যায়। কিতা করতাম, কিতা কয় বুড়া? ও আম্মা, তাইন বুলে দুইবার করি এতিম, ও কান্দিরা গো, তুরা হাত করো। কেনে আমারে হাত করতো? আমি কিতা কান্দিরাম নি? কিগিয়ে কইছে আমি কান্দিরাম? গাবি আমাল কি নানুর? কান্দিরা না তে কিতা করতায়? কান্দিরায় তো বেটিন্তর পিছে পিছে গিয়া ঘুরতায়, বিয়ানু করতায় এরবার। ইয়া মালিক, কিগিয়ে কইছে? অগুর কথা হুনবে নি, আল্লার দুয়াই, আল্লার কসম, ওই যে নাকে জিফরা সইয়া কইতাম পারমু, দেখলে নি, নাকর লগে জিফরা লাগের বিপদে পড়িয়া। আমার ইতা কুনু নিয়ত নাই। তোমার তো যে জিবরা রে সোনা, একবারে নাকো কেনে কপালো গিয়া লাগি যিবো। আমার ফুয়া কিতা মিছা মাতছে নি? না গো আম্মা, আমি মিছা মাততাম কেনে? আমি ই ধরনর ফুয়া নি, কও চাই? কে কিলা আমার জানা আছে। সেকুরা ফুয়া, হুরু থাকতে মার লগে নানা বাড়ি গি গি থাকি থাকি নানি, ও নানা বাড়ির বাস্তানোস, বাপর মায়া ভুলিলিছস, আমার বংশর মায়া ভুলিলিছস, তোরে কফাসত বানাইছি। অখন উল্টা উল্টা মাতরে মার লগে অক্কি দরিয়া। কাজলি, আল্লার বাস্তে আমার বানখান খুলিয়া দে, মানষে দেখলে কিতা অইবো? তোর আমার নানি মায়া মহব্বত আলাদা বে, বিশ্বাস না থাকলে বিলেট আর মাঝ বরাবর নানি বুক ফাড়িয়া দেখ, কার কতখান ভালোবাসা। ও তো, অতা কইয়া আমারে নানি মনটা নরম করিলা, মায়া লাগাইছো। অখন তুমি যে কথাগুলা কইছো, অখন কিতা ঠিক থাকবো নি? নাইলে তো আমি আবার তুমারে বান্দার চেষ্টা করমু। ও আম্মা, আব্বার কথা বিশ্বাস করিও না গো মা, ইতা কথা জাগাত থাকতো নায়। আচ্ছা, দেখিলাই রে বা, থাকতো তো পারে। ওই, থাকতে, ইয়া আল্লাহ, ইয়া আল্লাহ, দে, দে, খুলিয়া দে, আচ্ছা, আচ্ছা, দে। ও ভাই, আগে ফিট খাউজাইয়া দে, ও বান্দা দেখিয়া মশায়ও বুঝছো নি কিলা বুঝিলাইছে, ওলা কুনটা নি কুনটা আইছে ফিটির মাঝে, ইয়া আল্লাহ দে। এরে, দে। হুনো, তুমার না আমার দেখিয়া মায়া লাগছে। ওই সেরকম মায়া মারাইস না। বানটা খুলিয়া ফিটখান খাউজাইয়া দিছি। নাইলে আমি সইলাম না, তুমার আমার ফুয়ার কথা মিছা অইতো না। আরাম পাইরায়? ওই পুরা পাইরাম, জঙ্গলর মশা উদাই গেছইন বান্দা দেখিয়া, বাবুতে রাখো। দেখো, ঢংটা দেখো। আল্লাহ, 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 মাই গো মাই, মাই গো মাই, সিপাই বান্দর, বাবা, বাবা, তোর বাপর ঘর। দেখো, এনে কিতা আরম্ভ করলা, বানটা খুলিয়া দিবার লাগি আরম্ভ করি দিলা, ফুয়ার লগে। আচ্ছা, দেখি কি আমি। রাস্তাঘাটে বারইও না গো মাই, দেখছো নি মন্তাজর কুত্তায় গিয়া উদবাতিয়া থাকে তুমার লাগি। বারইও। খবিস ইতা কমজাত। বাড়িখান আমার লাগি আয়না ঘর অইগেছে। আর জানো শান্তি পাইতাম না। ওবা মন্তাজ ভাই, না হারাইছে। আব্বা, তুমার লগে দুই গাল মাত মাত। মাত রে ভাই। তুমি তো জানো না নি আমার আরব দেশো জন্ম। আইয়ো। আমি তো আরব দেশো জন্ম। যেহেতু আমার আরব দেশো জন্ম অইছে, তাইলে আমার ফুরিও আরবি। আইয়ো। ইখান কিতা নতুন করি কওয়া লাগবো? জন্মসূত্রে আরবি। আরবি। তাইলে রে ভাই, তুমায় কও চাই, তুমার জাতে আর আমার জাতে যায় নি। তুমি হাছাই মানে কও, তুমি কম জাত না? এই আমার জাতর লগে তুমার জাত মিলাইও না। হয়তো তুমি এক সিস্টেমর, আমি আর এক সিস্টেমর। আমি কিন্তু উজু বললু। ইখান জানি রে ভাই, তুমি তো কালা জাতর, আমরা ফর্সা জাত। দূর রে বা, তুই এক চটপটি, গুটলে বা লাই লাই গুটস কুন্তা পাইয়ারলে। সুজা সাজা কইতে কিতা কইতে, অখানউ নিলাই। তে হুনো ভাই, তুমারে তো আমি আগে অবগত করছি যে তুমার ফুয়ায় আমার ফুরিরে ডিস্টার্ব করে রাস্তাঘাট। আজকে আমার ফুরিরে হউ অখানো, ফুবর বাড়িত তলে প্রেমর অফার দের, অত প্রেম বাড়ছে নি তুমার ফুয়া, বুঝলাম না। আমি যদি যাইতাম না, তাইলে কুন ডাকাতি করি আছে, বুঝছো নি? আমি যাওয়ায় বাদে তুমার ফুয়ারে খেদাইয়া দিছি। এখন তুমি ভাই কও কুন বিচারটা করতায়? আমি কিন্তু মামলাত যাইমু। আহা, মনাই, অত মাত মাতিস না, আমি ফুরির লগে মাতি, ও বেটি মাই। আমার ফুয়ায় তুমারে অত ভালা পায়, মানিলাও না কেনে? কিলা মানতাম চাচা? সারা জীবন স্বপ্নে দেখছি সালমান খানর লাখান একটা নায়ক আমার অইতো। কিন্তু আপনার ফুয়া জনি লিভারর লাখান অইগেছে গি, তে কেমনে অইবো? আমরা গাঁও গ্রামর মানষর অউ এক দুষ, ফারা খেতার তলে হুতিয়া লাখর স্বপন দেখইন ও বেটি। তুমি গাঁও গ্রামর ফুরি, তুমি সালমান খানর স্বপ্ন দেখো কেনে? তুমি দেখতায় মুজাহিদর লাখান ফুয়ার স্বপ্ন। আর ওতা খেত মানষর ঘরো জন্ম লইয়া ওতা লাখর স্বপন দেখইন নি? দূর বেটি, আমার ফুয়ার স্বপ্ন দেখো, আর আমারে বাঁচাও। এরে মন্তাজ আলী, মাততে মাততে কিতা মাত? কিতা মাতরাম রে তুমি তো কটালপুর থাকি সিলেট মানচত্বর গিয়া পৌঁছি গেছো। আমার ফুরিগু, আমার জন্ম কর্ম অইছে আরব দেশো। আমি আরবি মানুষ, বুঝছো নি? আমার ফুরিয়ে তো সালমান খান বউত কম দেখছে। আমার ফুরির স্বপ্ন থাকতো আছিল দুবাইর বাদশা। আরবো থাকি আরবর সারমর্মও জানোস না। আরবর মানষে কুনু সময় সালমান খানর ছবি দেখতো নায়। অলা আরবি মানষর ছবি দেখবা, তা কৌশল জানো না তুমি কপার সত্যি। রাজি অই যাও গো মাই, তুমার পাও ধরলাম চাচা। জীবনে অইতো না আমার। হ্যাঁ? দরকার লাগলে দুবাইর বাদশার ফুয়ার গেছে আমার ফুরি বিয়া দিমু। এক রঙ্গা সাবাল আমার ইগু। হ্যাঁ? ওই চাচা, আমার আব্বা ইখান ঠিক কথা কইছইন। আমি এক রঙ্গা ফুরি, আমি শেখ বংশ ছাড়া আমার বিয়া অইতো না। দূর বেটি, ইতা মাত মাতিও না, ইতা ফেস্টাওয়ালর মাত তো ফালাইয়া। অউ যে কইরা তুমি এক রঙ্গা, গোসল করাইলে আমার লাখান কুন্তাও নাই শরীলো, ইতা ময়দা মাখিয়া লইছো। অত বড় বড় মাত মাররা, শেখ দেখাইরা, আরব দেখাইরা, আরবর হকলতা জানোস না। অত তথ্য তুই জানলে কিলা, জন্ম তো অইলো তোর বাংলাদেশো। তোর দাদা কিবা আছিল আরব, হনো চুরি করছে। এরে মন্তাজ আলী, আমার পরিচয় বালা ঠিকে না জানিয়া নি আমারে ব্যাড কমেন্ট করবা না, খবরদার কইয়া দিলাম। তুই জানোস নি, আমার বাপ, চাচা, দাদা হাবি গুষ্টি আছলা আরব দেশো। আমার বাপে, চাচা, দাদা যে সবে আতরর ব্যবসা করতা, আতর বেচতে বেচতে মারা গেছইন। আমার হয়তো ভাইয়াইন্তর লগে লাগা আরব দেশ থাকি আইছি, বুঝছস নি? তুই তো জানোস আমার নাম আবু লুলু আল মজলেম নাই। আমার ভাইর নাম জানোস নি কিতা? আবু লুলু আল দনাই। আমার হুরুপ যেগু আমার ভাই, ইগুর নাম আবু লুলু আল মারজান। আমার ভাতিজার নাম অইছে গি আবু লুলু শেখ ফারদিন, বুঝছস? আমার হাবি গুষ্টি আছইন আরব দেশো, খালি বিমানর টিকেট পাইরাম না, হসপিটাল আনফিট, নাইলে এতদিন গেলাম গি না তুমরার দেশ ছাড়িয়া। মাইজি, বেলাইন মুড়া মারি ইবা নিও না, মনে করো তুমার হবু শ্বশুরর লগে মাতিলায়, ইনো প্রবলেম কিতা? Anything problem? ও হুনতে, আনিথিং প্রবলেম বুঝি, তুমি একটু আরবি ভাষায় কও। এরে কিতা কইতা? আরবি ভাষায় তো বুঝতো নায়, বুঝছো নি? ইতা যুদি কই না নি, আর আরবিতে যুদি দুই তিন গাইল দেই, হে তক্তা বানি বলা। পারতো না উত্তর দিতে, বুঝছো? ইতার লগে মাততাম না। কম জাত, ইতার লগে মাততাম না, মাতলে ইজ্জত যাইবো। ওই, ঠিক কথা কইছো। এরে মনাই, তোর লগে এক কেসি করতাম, নাইলে নানি তোর ইতা কথার জুয়াব কখন দিলাইলাম মনে জানোস না। আমি অইলাম গি মন্তাজ আলী উজবলুয়ান, আমার বাপ ইন্তাজ আলী উজবলুয়ান, আমার দাদায় সুপারি গাছরে লাঠি হিসাবে ব্যবহার করতা, আর কইরে কম জাত। আইজ মাততে তার সাত জিন্দেগিতে মাতিস না। অখন যেহেতু যে মাত্র আছি, যে ব্যাপারটা অইল গি মাইজি গো, তুমি বাড়িত যাওগি, তুমার বাপর লগে আমার একটা দরকার আছে, সেনাবাহিনী, তুমি ইতা থাকলে অইতো নায় না, যাওগি। ইতা দরকার, বিয়ার মাত মাতে জীবনেও না। হুনতে, হুনতে, আমি মাতি কিতা বাদে বুঝিস তোর হুড়ি কিতারে ফাটা। আচ্ছা বেটি, যাগি বাড়িত যাগি গো মাই। যা। যা। আচ্ছা, আব্বা, আমি যাই আর কি, কিন্তু তাইনর মাত তো তুমি গলিও। আচ্ছা গো, আচ্ছা, এরে, হুরুর মাছ কালকু আনছিলাম রে বাবা, ওটা দি টেঙ্গা রান্ধি, বাবা, ইয়া খাইতাম টমেটো দি। আচ্ছা, আচ্ছা। কিতা মাত? আয়, আমরা আটি আটি মাত। কিতা মাত দেখো? ঘটনা অইছে কি নানি? যততার বাদেও আমি তোর নানি ভাই, তুই আমার ভাই, আমরা কিন্তু ভাই ভাই, বুঝছস নি? আর মাঝখানে এটা কেসি যদি করি নাই, মনে করি না আমার ফুয়া কিতাও ঘর গাইতে লিব, তুইও শান্তি পাইবে রে বা। এরে মন্তাজ আলী হুন, যেতা আশা করি জীবনে অইতো না। আর তুই আমার ভাই অইবে কিনা? কেন? আমি আরবর মানুষ। আচ্ছা, দুবাইর ভাষা পারস নি? পারতাম না। দেখো, তাইন দেখি এটা ভাষা। ইয়া, শুনো, শুনো, ইয়া, আবা, আয়, আয়, এর মানে আটিতে সামনে। আন্ডে লুকিয়া, তুমার দাদি আর নি, এটা বাড়াবাড়ির ঘরো আছে। তাই কইছে তুমারে আন্ডা লইয়া যাইতে। কে রে? হাছা কইরায় তো তুমরা? হাছা না তো মিছা নি বা? যদি মিছা অইবো রে বাবা, অকল তাইলে কিন্তু খবর আছে। তুমি আওয়াইলে না দেখবায়। আটো, আটো, আটো। তুমার দাদিয়া তুমার বার যা। আমরা মিছা মাতি। মাতে আছে না। যাও। কই, দাদিয়া কই? মাতিও না। পাইবা, পাইবা। চাচি অন থাকি হরি যাউক, তো পাইবা। ব্যবস্থা তো করে। ওই, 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 ওই। ওই, চিন্তা। এবলা যাই দেন, ওদিকে লইয়া যাই দেন, অত বাধা দোলা হয়। কয়দিন পর পরও যাম তোমা লাগে। গাঁওর মানুষ। গাঁওর মানুষ। এ আফজল, এ মতই, উনকা বেদিশার ঘরে বেদি সকল, দরজা লাগাইয়া কেনে গেলায় গি বে? ইয়াল্লা, আমারে যে কুন ফাসানি ফুয়াইন্তে ফাসাইরা। আচ্ছা বা মুজাহিদ, তুমি ইনো কিতা? উবা রও গো চাচি, বুঝাইয়া কইয়ার। তারা আমারে কইছইন এক দরকারো লইয়া আইছে। আমি আচ্ছা, তে ইনো উবাইলা কেনে? আও, দরজা খুলা। দেখি, দরজা খুলা যায়নি। শেষ, বুড়ারে আর পাইতাম না, বুড়া যেন কই গেল, আর মিলতো না বুড়ারে, শেষ। আর পাইছি না গো, বুড়ারে আর পাইছি না। কিতা গো চাচি, কিতা অইছে? ও মারুফ, মাছরাঙ্গারে দেখলায়নি? মাছরাঙ্গা? চাচার কথা কইরায়নি? তান কথাউ তো কইরাম। তে আর তো কেউর ফুটকিত গিয়া দেখতায়, মাছ মনে অয় তুকাইরা। মাছ তুকাউক্কা, আর কইনা তুকাউক্কা। তানে যুদি ধরতে পারে, তে তানর খবর আছে। ও চাচি, কইনা তুকাইরা মানে? মুজাহিদ ভাইয়র কিতা বিয়া লাগিছে নি? মুজাহিদর চান্স আছে নি? তার আগে চাইরা তোর চাচায়ও বিয়া করিলিতা। ই কিতা কও গো চাচি? ই বয়সো কিতা তানর ইতা বিয়া শাদি যাইবো নি? ইখান তো তুই বুঝরে আর আমি বুঝিয়ার। তোর চাচারে কে বুঝাইতো রে বাবা? চাচি, তুমি একটু শক্ত অইও, তেউ বুঝবা। শক্ত কিতা? শক্তর চেয়ে আরো শক্ত, লুয়ার মতো শক্ত। এর পরেও তো ঠিক করতাম পারি না বুড়ারে। খালি লুয়ার লাখান শক্ত অইলে অইতো নায়, দুই চাইরটা মাঝে মাঝে বুয়াইও। মারি রে বাবা, মাঝে মধ্যে। ইতা কেউর কাছে আবার কইস না, শরম বেটা। না গো চাচি, অতা আমি আবার কেউর গেছে কইমু নি? আচ্ছা, ইতা মাত বাদ দে, বুড়ারে দেখছস নি কুনুখানো? তানরে গো চাচি রাস্তাঘাটে পাওয়া যায় না। দেখো গিয়া কুন বেটির ঘরর পিছে লাছে গিয়া বই থাকছইন। অইতো পারে রে বাবা, বেটিন্তর পিছে লাছে থাকতেও পারে। কারণ সুসরা গরু তো, ছাড়িয়া হারলেও গুয়ো গিয়া মুখ দিলা। আচ্ছা রে বাবা, তাইলে আমি যাইয়ার গি। আচ্ছা গো, আচ্ছা, যাও। যাই রে বাবা। আমি পাইলে তুমারে খবর দিমু। আচ্ছা, আচ্ছা, জানাইস আমারে। আচ্ছা। তুমি ভাত খাও না ঘাস খাও, তুমি তারার কথায় আরক বেটির ঘরো ঢুকি গেলায়। এরে হুনো, তারার কথায় নায়, বুঝছো নি? তুমার ফুয়া বালা না, খারাপ, তার চরিত্রর মাঝে সমস্যা আছে, তার লাগি গিয়া হামাই গেছে আরক বেটির ঘরো। কিতা রে আফজল, মতই মাতো না তুমি। কিতা রে মাততাম? তুমার কথায় ও অগুরে বেটির ঘরো আইনা নানি তালা মারি তো রাখছি। ওই, ওই, অনে আমরার দায়িত্ব শেষ, ফুরি সমঝাও, আমরারে হাওলা দেও। হারামির ফুয়াইন্তর মাত হুনরায় নি, হেই, হেই, খারাপর ফুয়াইন, তে কিতা মাতরা উল্টা উল্টা তুমরা, হে? ছি, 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 ও মনাই, অউ নি তোর পরিচয়, তুই তো একটা কাপুরুষ বে। বেটির লগে তোর কিতা এমন দুশমনি? তুই যে ষড়যন্ত্র করিয়া বেটা মানুষ ঘরো হারাইয়া তাইরে যে জীবনকুর লাগি কলঙ্কিনী করতে চাইরে, ইয়া মালিক, ইয়া মালিক। কলঙ্কিনী তো আমি অইয়া পারছি মন্তাজ ভাই। আমি ঘর থাকি বারইলে অখন আস্তা গাঁওর মাইনষে আমারে লইয়া কানাকানি করবা। আমার আত্মহত্যা করা ছাড়া আর কুনু উপায় নাই। মনাই রে, ও মনাই, ফুরি তো দিলে না, দিলে না, তুই আর একটা জীবন নষ্ট করার চেষ্টা কররে। আব্বা, একটা নায় বা, দুইটা, আমি আত্মহত্যা করমু। কেনে বেটা? মাইনষে আমারে খারাপ পাইবো, শরম পাইমু, শরম থাকি মরণ বালা আব্বা। না রে পুত, ইতা পারে না, দম ল। এ মনাই, আমি অখন থানাত যাইরাম, আমি তোর নামে মামলা করমু। যুদি আমার ফুয়ার কিচ্ছু অইবো, তুই আর তোর ফুরি দায়ী, সাক্ষী অইলাগি মতই আর আফজল। ওই, ওই, জি ওই। আমরা মন খুলিয়া সাক্ষী দিমু, নেনি রে আফজল? Yes, smartly. এই, তুমরার মুখ বন্ধ করো। ও চাচা, আপনার ফুয়া মরার দরকার কিতা, আর মামলা করার দরকার কিতা? আউক্কা, আমরা আপোষে জিনিসটা শেষ করিলাই। ও আব্বা, কিছু কইতে? হয়, হয়। আপোষ মীমাংসা বুঝি না। তবে যুদি গো মাই তুমি আমার ফুয়ারে বিয়া করতে চাও, তে হয়তো কিবা আপোষ মীমাংসা করতাম পারি। চাচা, আমি রাজি, বিয়ার ব্যবস্থা করউক্কা। আলহামদুলিল্লাহ, আর আমার কুনু অভিযোগ নাই, আমিও খুশি, আমার চৌদ্দ গুষ্টি খুশি। লাগাও বিয়া আমার ফুয়ার লগে। ওই, ওই, সবর তো সবতাউ ঠিক আছে, কিন্তু আমি লোক সমাজো দোষী অইগেলাম। আমি মুখ দেখাইমু কিলা মানষরে? তবে আমিও মানষরে মন্দ কথা কওয়ার সুযোগ দিতাম নায়। আমি সিদ্ধান্ত নিছি, আমি আত্মহত্যা করমু। শাবানা, আত্মহত্যা করা মহাপাপ। আত্মহত্যা করার দরকার নাই। আমরা দরকার লাগলে মানষরে আনি মূল ঘটনা কইমু, যাতে মানষে আনি তুমারে লইয়া আজে বাজে মাত না মাতে। লাভ নাই, আসল কথা কইলেও মানষে বুঝতো নায়, বিশ্বাসও করতো নায়। হবু বিয়াই, আপনে কিন্তু বিপজ্জি। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। হবু বিয়াই, অখন আমি কিতা করতাম? কুন্তা করা লাগতো নায়, অইলে বিয়াই, আপনে অখন ভাবির দায়িত্ব নেওয়া লাগবো। ইলা নায় তে খাতা কলমে কাজির মাধ্যমে। ছি, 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 ছি। ইতা কিতা মাতো মন্তাজ ভাই? ইতা আমি জীবনে কল্পনাও করছি না। ইয়াল্লা, আমি ইতা চিন্তা করছি না, তবে আব্বা, থামো। ও চাচি, আমার বিয়া অইগেলে তো আমি জামাইর ঘরো যাইমুগি। ছোটবেলা আমার আম্মা মারা গেছইন। মা ডাক কিলাখান আমি কইতে পারতাম না। চাচি রে গো, আমার অনুরোধ, একবারতা, একবারতা আমারে মা ডাকার সুযোগটা করিয়া দেও রে গো চাচি। ওই ভাবি, আমরাও সবে অনুরোধ কররাম, না করিও না। ভাবি, কইলাও তুমি রাজি আছো। ইয়ে! আছইন। ও বিয়াই, ডাকিয়া আনো কাজি আর লেখো কবুল, কবুল। কবুল, কবুল।